안녕하세요, 크리에이터 정민입니다. 여러분, 오랜만에 제가 캠핑용품 하나 구입했고요. 여러분들과 공유하고 싶어서 이렇게 소개 한번 해드릴게요. 캠핑 LED 벽난로 무드등이라는 거예요. 여러분, 한번 언박싱 개봉을 한번 해보겠습니다. USB로 된 선 하나 또 동봉이 되어 있고요. 여기 보시면 온 오프 스위치가 있고요. 이쪽으로는 AA 건전지 3개가 들어가서 건전지로도 사용할 수 있는 제품입니다. 이 제품 같은 경우는 말 그대로 무드등입니다, 여러분. 예를 들어서 미국 유튜브 같은 거 보면은 여러분, 이런 카라반이라든지 캠핑카 이게 천장에 벽을 뚫고 화목난로를 설치해요. 굉장히 참 낭만적이죠. 근데 이제 사실 우리나라에서는 힘든 상황이죠. 우리나라 캠핑을 하면서 실질적으로 여기를 뚫어서 여기다가 화목난로를 놓는다는 거는 현실적으로 좀 안 맞는 상황이에요. 그래서 요런 이제 무드등 같은 경우를 이제 사용하시면 참 좋을 것 같은데, 일단 한번 켜볼게요. 이거 제대로죠? 뭔가 정말 이 따뜻한 느낌, 불을 지핀 것 같은 느낌, 굉장히 좋죠. 그래서 이걸 어떻게 쓰시냐, 자, 이렇게 카라반이라든지 캠핑카 이게 놓을 수 있는 곳에 이렇게 놓으시고, 이 단점이 선이 좀 짧네요. AA 건전지로 사용하시면 될 것 같고, 자, 이제 불을 한번 꺼보도록 하겠습니다. 이거거든. 이 느낌으로 이제 무드등을 구입을 했는데, 이런 식의 무드등 괜찮은 것 같아요. 뭔가 그 따뜻한 느낌, 그리고 불멍을 하고 싶은데 불멍을 할 수 없을 때 힐링하실 수 있는 시간 되시길 좀 바라겠습니다. 오늘 제품 리뷰는 여기까지 마치고요. 다음에 더 좋은 영상으로 찾아뵙도록 하겠습니다. 캠핑 상자 크리에이터 정민이었습니다. 감사합니다.